มาฟังเรื่องเล่าท่ามกลางฝนตกพี่น้องจ๋า มื้อนี้มีเรื่องเล่าม่วนๆ มาให้เล่าให้ฟังอีก เรื่องแม่กับลูก สิมีเรื่องราวจั่งใด เดี๋ยวสิขยายความให้ฟังเด้อ ครอบครัวเพิ่นเนาะ กะก่อนหน้านี้น่ะ อยู่กันพร้อมหน้าพร้อมตา สามคนพ่อแม่ลูก บาดนี้ผัวน่ะ อายุหลาย แล้วกะแบบว่าผัวเมียนี่สิอายุห่างกันหลายจั่งซี้นะ เพิ่นกะมีโรคประจำตัว รักษาไปไปมามาก็คือว่านั่นล่ะ ยื้อไว้บ่ได้ ก็เลยจากครอบครัวไป ก็สิเป็นภาระของแม่ทั้งหมดทั้งสิ้น เป็นภาระของแม่ทั้งหมด การดูแลลูกแม่นบ่ บาดนี้ลูกเนี่ยก็อยู่ในช่วงหัวเลี้ยวหัวต่อ แบบว่าจั่งใดอะ มันเป็นช่วงที่แบบว่าลำบาก เข้าสู่วัยรุ่นใหม่ๆ เด้ บาดนี้แม่นั่นก็ทำงาน ทำงานเพื่อหาเงินส่งลูกเรียน ก่อนหน้านี้เพิ่นก็เป็นเด็กดีเด้ เพิ่นก็เป็นเด็กดี เป็นคนฮู้ผู้ดี เพิ่นก็เรียนปกติคือหมู่นี่แหละ แล้วบาดนี้อยู่ดีๆ หลังจากที่พ่อจากไปนี่ ก็เริ่มเสเพ เริ่มเสเพ เริ่มติดเพื่อน เริ่มเข้าสังคมหมู่พวก เพิ่นบ่เป็นวัยรุ่นเนาะ บาดนี้วัยรุ่น บาดนี้คือเว้าง่ายๆ ว่าบางเทื่อนี่ก็สิแบบว่าลักษณะแบบว่า คือแบบผู้ชายนะ หมู่ก็ว่า เอ้ย ขี้ร้ายแท้ สิไปย้านหยัง ส่ำคำเว้าแม่ หั้นๆ นี่ๆ เพิ่นก็เฮ็ด เขาพาเฮ็ดหยังก็เฮ็ดไป แล้วเสียคนบาดนี้พี่น้อง เสียคน เรียนบ่จบ เรียนบ่จบด้วยอายุก็หลายแล้วจั่งซี้เนาะ แม่ก็เลยว่า คันบ่ตั้งอกตั้งใจ คันเกิดว่าเอาดีในการเรียนบ่ได้ ก็ไปหาทำงานเด้อ ไปหาเฮ็ดงาน อย่างน้อยก็ได้เลี้ยงปากเลี้ยงท้อง หรือถ้าดีก็ได้แบบจุนเจือ แบบว่าซ่อยเหลือแม่แหน่จั่งซี้นะ เพราะว่าลาวก็สู้มาหลายแล้วจั่งซี้ พ่อก็บ่อยู่แล้วเด้ แม่นบ่ บาดนี้เพิ่นก็ไปทำงาน ไป แบบว่าง่ายๆ ว่าเฮ็ดบ้างหยุดบ้างประมาณนี้ล่ะ บ่อยากไปก็บ่ไป ก็เปลี่ยนงานมาหลายงาน ปวดหัว ปวดสมอง ผู้เป็นแม่นี่ เครียดว่า โอ้ย บุญอิหยังเจ้าของคือมาต้องเป็นแบบนี้ ลูกก็บ่ได้ดั่งใจ ลูกก็บ่ได้ดั่งใจ ให้เรียนก็บ่เรียน ให้ไปทำงานก็เปลี่ยนงานอยู่เรื่อย เพราะว่าเจ้าบ่ไปเฮ็ดงานตามปกติ เขาก็ไล่ออกเนาะ บาดนี้ก็ยังอยู่นำกันกับแม่นี่ล่ะ ยังอยู่นำกัน อยู่บ้านหลังเดียวกัน ก็คือว่าบ่ได้ดั่งใจ หรือว่าก็ประพฤติตัวบ่ดี แม่ก็จ่มก็เว้า ก็จ่มก็เว้ากันนั่นล่ะ ประสาเนาะ ประสาในครอบครัว บาดนี้ก็คล้ายๆ คือแบบว่าเพิ่นเนี่ยเก็บกด เก็บกด แล้วก็หนึ่ง อาจบางครั้งบางทีก็คือจั่งบ่พอใจ บ่พอใจว่าแม่เนี่ยบังคับ แม่เนี่ยเว้าหลายจ่มหลายจั่งซี้นะ บาดนี้มื้อหนึ่งน่ะ แม่ก็ต่างคนต่างเฮ็ดงานเด้ แม่ก็ยังเฮ็ดงานเด้ แบบเป็นแม่บ้านจั่งซี้นะ ก็เลิกงานกลับมาเนาะ แม่ก็เมื่อย ด้วยความที่ว่าเมื่อย เมื่อยก็เฮ็ดกับข้าวกับน้ำ แต่ว่าก็เตรียมเอาข้าวปลาอาหารไว้ให้ เพราะว่าเพิ่นไปเฮ็ดงาน ลูกก็ไปเฮ็ดงานจั่งซี้นะ บ่ทันกลับ บ่ทันกลับ คือความหมายว่า เวลาเขาเลิกแล้ว แต่ว่าบ่กลับ ก็ไปหาเลย ไปนำหมู่นำหยังจั่งซี้ ไปดื่ม ไปฉลอง ไปประสาเขาน่ะนะ แม่ก็เมื่อย พอเมื่อยแล้วคนเนาะ กลับจากงานแม่นบ่ ก็ต้องการพักผ่อนเอาแรงเด้ เจ้าต้องไปสู้งานต่อแม่นบ่ล่ะ ลาวก็อาบน้ำเตรียมตัว อาบน้ำ เว้าง่ายๆ ว่าบ้านกะกุญแจ ก็คือว่าต่างคนต่างมีอะ สิเข้ามายามใดก็แล้วแต่จั่งซี้นะ ลาวก็เตรียมตัวอาบน้ำพักผ่อนเข้านอน ประสาของลาวแต่ละมื้อ ลูกเนี่ยก็มาในลักษณะดื่มมาเด้ แล้วก็ตากฝนมา ฝนตกแฮงขนาด บาดนี้ก็กลับบ้านมาเนาะ มาฮอดก็มากินข้าว ลักษณะเหมือนกับว่ากลับมาแล้วก็มากินข้าวอาบน้ำ แต่ว่าดื่มมาเด้ บ่แม่น บ่ว่าสติแบบว่า คือของคนดื่มอะ แล้วอาบน้ำอาบหยังเรียบร้อย สิเข้าห้องเจ้าของ มันก็ต้องผ่านห้องแม่ก่อน พอผ่านห้องแม่ก่อน ก็คือว่าแม่น่ะก็จะหลงอะนะ แบบว่าเมื่อยแล้ว สินอนแบบว่าเอนโต บาดนี้เผลอหลับ ก็เลยประตูห้องนี่บ่ได้ปิด ก็ด้วยความที่ว่าผู้เป็นแม่เนาะ ห้องก็เป็นห้องเจ้าของแม่นบ่ ก็ลักษณะเหมือนว่าคนนอนน่ะ คนนอนแล้วก็ใส่ชุดนอน แล้วก็คือว่ามันก็เป็นท่าที่บ่เรียบร้อยจั่งซี้นะ ลูกก็เห็นจั่งซี้ล่ะ ลูกก็เห็น ลูกก็เห็น บาดนี้ ในครั้งแรกก็บ่มีหยังเกิดขึ้น ก็เห็นว่าท่าแม่นอน ก็คือเว้าว่าผู้ชายเนาะ ผู้ชายที่แบบว่าเห็นรูปร่าง สัดส่วนของผู้หญิงจั่งซี้นะ มันก็มีความรู้สึกกับในใจขึ้นมาเล็กน้อย แต่ว่าเขาก็ยังเดินผ่าน เดินผ่านแล้วก็กลับไปนอนห้องเจ้าของ แต่ปัญหานี่ ปัญหาก็คือว่ามันก็มีเรื่องให้คิดขึ้นในหัว ความจำมันเป็นแบบว่าความจำในสมองเขาจั่งซี้นะ ความจำของภาพของที่เขาเห็นในครั้งนั้น บาดนี้พอ 2-3 วันถัดไป บ่ได้ไปเฮ็ดงานดอก เพิ่นไปฉลองวันเกิดหมู่ หมู่ชวนว่า "นี่วันเกิดเฮา" จั่งซี้นะ "ไปเด้อ" จั่งซี้ บาดผู้เป็นแม่เนี่ยกลับมาจากทำงาน กลับมาทำงานก็ถามลูกว่า "อ้าว คือบ่ไปเฮ็ดงาน" ก็ว่า "โอ๊ย มื้อนี้รู้สึกแบบว่าร่างกายบ่ค่อยนั่น เลยบ่ไป มื้อแลงสิไปวันเกิดหมู่อยู่" เพิ่นว่า แม่ก็บ่เว้าหยังมันหลายก็บ่ได้เนาะ คนน่ะนะ ก็เว้าหยังกันหลายบ่ได้ ก็ใหญ่ๆ แล้วจั่งซี้เนาะ แล้วก็แล้วๆ ไป บาดนี้เพิ่นก็ออกจากบ้านไปยามแลง ออกไปจากบ้านยามแลงแล้ว แม่ก็ปกติชีวิตลาว อาบน้ำ กินข้าว พักผ่อน เมื่อยจั่งซี้นะ แล้วก็เข้าไปนอน บาดนี้ก็นอน ก็คือเก่า แม่น่ะก็เป็นลักษณะแบบว่า จั่งใดอะ เมื่อยแล้วก็เอนเล่นโทรศัพท์แม่นบ่ เล่นโทรศัพท์ เล่นไปเล่นมาแล้วหลับ คือจั่งกับปานนั้น บาดนี้ลูกก็กลับมา กลับมาก็ค่อนข้างที่จะดึกแล้ว เกือบจะเที่ยงคืนแล้ว กลับมาแล้วดื่มมาค่อนข้างที่จะหนัก ดื่มมาแล้วบาดนี้เข้ามาในบ้าน เข้ามาในบ้านก็เดินตรง แบบว่าน้ำก็บ่อาบ ซะเว้าง่ายๆ คือเว้าง่ายๆ ว่าดื่มมาเยอะแล้ว มันบ่ไหวที่จะไปเฮ็ดอย่างอื่นเนาะ แต่ว่าก็ยังดีที่เข้าบ้านเข้าหยังมาเองได้ ขับรถมาเองได้จั่งซี้ เดินผ่านว่าหน้าห้องของแม่ ก็เห็นอีกเป็นครั้งที่สอง เห็นว่าแม่ก็ใส่ชุดนอนเนาะ ใส่ชุดนอนมันก็แบบว่าชุดที่แบบสบายๆ อะ มันเป็นห้องส่วนตัว เป็นบ้านเจ้าของแม่นบ่ ก็นอนในท่าทางที่แบบว่าบ่ได้เรียบร้อย เพราะว่าคือนอนลักษณะเหมือนเอนเล่นโทรศัพท์แล้วเผลอหลับ บาดนี้ลูกชายก็เห็น ด้วยความที่ว่าเขาดื่มมาเยอะหรือเปล่า สติสตังค์อาจจะแบบว่าบ่ค่อย บ่เที่ยงน่ะนะ ครั้งนี้ลูกผัดบ่เดินผ่าน อ้าว ลูกบ่เดินผ่านก็ห้องเจ้าของเด้บาดนี้ พอเห็นแล้วเขาก็เดินเข้าไปห้องแม่ เดินเข้าไปห้องแม่แล้วก็ปิดประตู ปิดประตูห้อง ปิดประตูห้องแล้วก็ คือเว้าง่ายๆ ว่า อารมณ์คนเมาเนาะ อารมณ์คนที่ดื่มมาเนาะ มันก็ยากที่จะเดาได้เนาะ คือเขาก็เป็นหนุ่มเต็มตัวจั่งซี้ พอเห็นเรือนร่าง เห็นรูปลักษณ์ของผู้หญิงจั่งซี้นะ ถ้าตัดคำว่าแม่ไปจั่งซี้ เขาก็บ่นึกถึงในคำเนี่ย ก็คือผู้หญิงคนหนึ่ง แล้วมันก็ล่อตาล่อใจ สิว่าอ่อยบ่ ก็ว่าก็บ่ได้ตั้งใจอ่อย แต่ว่าคือว่าบ้านมันเป็นบ้านเจ้าของแม่นบ่ ก็อยู่แบบสบายๆ ชิลๆ ของเจ้าของจั่งซี้นะ แต่ว่าก็บ่ได้แบบว่าแต่งตัวแบบว่ามิดชิดแม่นบ่ คนนอนแม่นบ่ล่ะ คนนอน ก็จะเปิดตรงนั้น เปิดตรงนี้นะ นั่นน่ะ ของคนนอนแม่นบ่ล่ะ ท่านอนของคนแต่ละคนแม่นบ่ มันบ่คือกัน เพิ่นเห็นแล้วเพิ่นก็เกิดอารมณ์ เกิดอารมณ์แล้วแบบว่าลืมคำว่าแม่ ลืมคำว่านี่ คำตรงนี้ไป ก็เห็นเป็นผู้หญิงคนหนึ่ง แล้วก็แบบว่า ถืกแบบว่า ถืกช่วงเวลาที่แบบว่า อารมณ์มันพาไปนะ อาจจะเป็นการดื่มกันหยังมาด้วย แล้วบาดนี้เนาะ คือว่าลูกเข้าไปนี่ก็ยังบ่ทัน บ่รู้สึกโตเด้ แม่น่ะ หลับลึกด้วยความที่ว่าเมื่อยเด้ บาดนี้เข้าไปก็ ลูกก็ขึ้นไปบนเตียง ขึ้นไปนอนบนเตียง ขึ้นไปคว่ำ กอดหอมอิหยังนั่นล่ะ บอกง่ายๆ ว่าอารมณ์ไป อารมณ์มันมา มาเต็มแล้วจั่งซี้นะ บาดนี้แม่ก็ตื่น แม่ก็ตื่นรู้สึกโตขึ้นว่า เอ้า มันมีอิหยังมาลูบไล้ตามโตแม่นบ่ล่ะ มาลูบไล้ มาลูบมาคลำนำแขนนำโตจั่งซี้นะ ลาวก็ตื่น ตื่นบาดนี้ก็มาเห็นว่าเป็นลูกเจ้าของว่า เอ้า แต่ว่ากลิ่น เพิ่นดื่มมาเยอะจั่งซี้เนาะ มันก็ต้องมีกลิ่นโต กลิ่นในโตอยู่แล้วแม่นบ่ล่ะ แม่ก็รู้ว่า ทันทีว่าเนี่ย ตอนเนี้ยเขาก็คือว่าอาการค่อนข้างแบบสิเมานะ แม่ก็เรียก พยายามเรียก พยายามผลักออกว่า เนี่ย เป็นบ้าอิหยัง เป็นบ้าอิหยังจั่งมา เข้ามาห้องแม่ เป็นบ้าอิหยังจั่งมาเฮ็ดแบบนี้จั่งซี้ บาดนี้ คือคนมันถึงขีดสุดน่ะนะ สิว่าจั่งใดเหรอ คนที่มีความแบบว่า ความต้องการมันครอบงำจิตใจ มันขึ้นสมองเนาะ ทุกคนมันก็มีอารมณ์ของพวกนี้อยู่แล้วแม่นบ่ มันอยู่ที่ว่าจะมากหรือน้อย แต่ถ้ามากแล้วก็ด้วยสติที่แบบว่า สติบ่ครบ ด้วยการอาจจะดื่มมากประมาณนี้ ดื่มมากประมาณนี้ เขาก็บ่รู้สึกโตง่ายๆ ก็คุมเจ้าของบ่อยู่จั่งซี้เนาะ ก็เฮ็ดไปตามความต้องการเจ้าของแล้ว อย่าลืมว่าความต้องการของคนบางคนนี่ก็มาก จนบางครั้งบางทีนี่บ่รู้โตว่าเฮ็ดอิหยังไปไปเด้ เขาเอิ้นตัณหาพาไปของพวกนี้ บาดนี้แม่ก็ห้ามบ่อยู่ ห้ามบ่อยู่แล้วมันก็เกิดข้อผิดพลาดขึ้น ระหว่างแม่ๆ ลูกๆ ครั้งแรก แม่ก็รู้สึกเสียใจแล้ว พ่อบ่คิดบ่ฝัน ไผล่ะสิคิดว่ามันสิเป็นแบบนี้ได้แม่นบ่ ไผสิคิดว่ามันสิเป็นเรื่องแบบนี้ แล้วก็ว่า อู้ เป็นเรื่องที่แบบสะอิดสะเอียน แล้วก็เป็นเรื่องที่สะอิดสะเอียน เป็นเรื่องที่รับบ่ได้ บาดนี้สิเฮ็ดจั่งใด บัดยามมื้อเช้า เพิ่นส่างเมา เพิ่นก็ลุกออกจากห้องแม่ไปอาบน้ำเตรียมตัวไปทำงาน บ่กินข้าวเด้ ปกติจะกินข้าวก่อนไปทำงาน แล้วบาดนี้แม่นั่นลุกขึ้นมาเตรียมอาหารไว้เรียบร้อยแล้ว พอเดินออกมา คือลูกน่ะออกจากบ้านไปก่อน แม่ก็รู้สึกว่าแปลก แปลกในตรงนี้ อาจจะเป็นเพราะเรื่องตอนกลางคืนก็เป็นได้ เขาอาจจะสำนึกผิด เพราะว่าเขาได้สติกลับมาแล้วจั่ง เขาบ่เมาแล้วจั่งซี้นะ แม่ใจหนึ่งก็ ลาวก็ว่า ก็เครียด ก็รู้สึกแบบเสียใจ แต่ว่าสิเฮ็ดจั่งใดได้ มันคือจั่งกับแบบว่ามีอิหยังค้ำคออยู่ มีอิหยังที่แบบว่ากั้น คันสิเด็ดขาดเอาเรื่องเอาราว มันก็ คือหัวอกของคนที่แบบเป็นแม่นี่ มันเว้ายากแม่นบ่เจ้า บ่ว่าสิชั่วปานใดก็ฮัก แม่นว่าสิชั่วบ่ดีปานใดก็ฮักคือเก่า ก็ว่าถืก ผิดปานใดก็ว่าถืก คันแม่นลูกเจ้าของ คันแม่นคนอื่นนี่บ่ โอ๊ย ไผสิไปสะออนแม่นบ่ บาดนี้ นี่คือประเด็นของแม่ ของแม่กับลูกจั่งซี้นะ บาดนี้เพิ่นก็ออกจากบ้านไปทำงาน ในช่วงเวลา 3-4 วันเนี่ย ก็ใช้ชีวิตปกตินั่นแหละ ไปทำงานก็กลับมา กลับมาก็บ่ได้คุยกันเลย บ่ค่อยได้คุยกันดอก เนื่องอาจจะรู้สึกแบบว่า รู้สึกผิด แล้วก็เสียใจบ่ อิหยังประมาณนี้ บาดนี้แม่ก็บ่อยากไปเซ้าซี้ หรือว่าไปจุดชนวนความร้าวฉานมากเกินไป ก็เงียบ ก็เลยถือว่าต่างฝ่ายต่างเงียบ ผ่านไปอาทิตย์หนึ่ง ผ่านไปอาทิตย์หนึ่งเป็นอีก เป็นแนวใดบาดนี้ คือเพิ่นไปดื่มมาอีก ไปดื่มว่าไปหาเพื่อน เป็นวันหยุดเด้ บ่ได้เฮ็ดงาน ไปหาเพื่อนกลับมา ครั้งเนี้ยก็คือกลับมาจนตี 5 ตี 4 ตี 5 มาฮอดบ้าน แม่ก็บ่ได้สนใจหยังเนาะ ก็นอน บาดนี้นอนคือ ครั้งเนี้ยประตูแม่ปิดเด้ ประตูแม่ปิด แต่ว่าแปลกใจว่า เป็นจั่งใดลูกคือเข้าห้องมาได้ ล็อกประตูอย่างดี แต่ว่าล็อกแบบลูกบิดเนี่ยนะ ล็อกแบบลูกบิด บาดนี้ กุญแจเนี่ยก็ว่ามีอยู่ห้องไผห้องมันเนาะ มันก็สิมีอันเดียว แต่เป็นหยังคือเปิดได้ เพราะว่าแม่ก็บ่ฮู้ว่าลูกเนี่ยเอากุญแจไปปั๊มไว้ เป็นลูกสำรองแต่ตอนใดบาดนี้ ก็เปิดเข้ามา เปิดเข้ามา ด้วยความที่ว่าช่วงตี 4 ตี 5 คนก็จั่งสิหลับลึก ยังแบบยังหลับดีเนาะ คนทำงานแม่นบ่ล่ะ เข้ามาก็เหมือนเดิม พอเพิ่นดื่มมา ก็มาลูบไล้ ก็มากอด มาหอม มาหยังคือเก่าคือเดิม แล้วก็คือว่า ผู้เป็นแม่เนาะ เหมือนเดิม ปฏิเสธ พยายามเรียกสติ พยายามขัด บ่อยากให้เพิ่นเฮ็ดแบบนี้ แ แต่ว่าก็บ่สำเร็จ เพิ่นก็สามารถปลดปล่อย สามารถสนองความใคร่เพิ่นได้ ตามปกติที่เพิ่นเคยเฮ็ดมา เป็นครั้งที่สอง บาดนี้ เป็นครั้งที่สอง บาดนี้ แม่ก็ มันทำใจบ่ได้เนาะ ก็ทำใจบ่ได้ ก็เสียใจละว่า บาดนี้ลูกก็เหมือนเดิม บ่เว้าหยัง ก็เดินออกจากห้องอาบน้ำ แล้วก็ออกไปข้างนอก หรือว่าไปทำงาน เหมือนอย่างที่เคยเป็น แล้วก็ใช้ชีวิตกันแบบนี้เด้ ใช้ชีวิตกันแบบนี้ ไปมา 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 ผู้เป็นแม่ก็คิดแล้วคิดอีกว่า สิเฮ็ดจั่งใดดีน้อ สิเอาเรื่องเอาราว มันก็บ่จบบ่สิ้น สิหนีจากนี่ก็บ่ได้ คันสิเอาผัวใหม่ก็จักสิเอาไผ เอาผัวมาถ้าเกิดว่ามันบ่ดีก็แฮ่งสิเป็น ไปเฮ็ดให้เจ้าของมีความทุกข์ไปหน้า ลาวว่า บาดนี้ลาวก็เลยปล่อย หมู่เจ้า คำว่าปล่อยนี่ ฮะ ฟังมาฮอดจุด ฟังมาฮอดตรงนี้ก็สิว่า ฮะ คือปล่อย เป็นใจซั้นบ่ คือว่าสองครั้ง สองครั้งสองคราวเนาะ ถ้ามองว่าเป็นใจซั้นบ่ มันก็บ่ทันได้เป็นใจ แต่ว่าบ่อยากแบบว่าเฮ็ดให้มันมีความร้าวฉาน เฮ็ดให้มันแบบว่า คือจั่งกับว่าเป็นคนอื่น คือจั่งกับว่าบ่ให้ความสำคัญ คือจั่งบ่ห่วงจั่งซี้ ผู้เป็นแม่บ่สามารถที่จะเฮ็ดได้ ลาวว่าบ่สามารถที่จะเฮ็ดได้ โดยการที่แบบว่าให้เขาเดือดร้อน เฮ็ดให้เขาเดือดร้อน จริงอยู่ว่าต้อง บ่ควรที่จะต้องเอาเรื่องเอาราว ต้องเอาให้มันเด็ดขาด สำหรับคนอื่นคิดเนาะ แต่ลาวมองว่าเด็ดขาดแล้วจั่งใดล่ะ คือถ้ามองเบิ่งแล้ว สังเกตเบิ่งว่าลูกน่ะบ่ได้ตั้งใจ เป็นอารมณ์ชั่ววูบ เป็นเฉพาะช่วงดื่ม แต่ว่าครั้งหนึ่งถ้าเขาสำนึกผิด เขาต้องหยุด แล้วเขาต้องเลิก แล้วมันก็สิบ่มีครั้งที่สอง แต่ว่ามันมีครั้งที่สอง แล้วบาดลาวก็ปล่อยให้มาแบบนี้ แบบนี้มาเรื่อยๆ แล้วมันก็มีความสัมพันธ์จั่งซี้มาเรื่อยๆ หมู่เจ้าเชื่อบ่ อาจจะเป็นเพราะว่าด้วยการที่เขาดื่มมาบ่ แล้วพอเกิดเรื่องแบบนี้ขึ้นแล้ว มันก็เลยมีความรู้สึกผูกพัน มีความรู้สึกผูกพัน มีความรู้สึกนึกชอบ แล้วก็คือหมายความว่า เขาก็ถูกใจจั่งซี้นะ แล้วมันก็เลยกลายเป็นเรื่องแบบว่าที่แบบ ที่หยุดบ่ได้ ที่หยุดบ่ได้ แล้วก็แบบว่า มันก็เกิดซ้ำๆ แบบนี้ไปเรื่อยๆ คือจั่งชีวิตปกติของเขาประมาณนี้เนาะ แล้วอีกอย่างหนึ่งแม่ก็เว้าหยังหลายบ่ได้ เพราะว่าเขาใหญ่แล้ว แล้วปกติคือเขาก็บ่ได้เชื่อฟังแม่เนี่ย แบบว่าบอกจั่งใด บอกได้ใส่ฟัง บ่แม่นแบบนั้นอยู่แล้ว มันเป็นพื้นฐานของเขาอยู่แล้วจั่งซี้นะ ลาวก็มองว่า บอกก็บ่ฟัง เว้าหยังสิได้บ่ มันก็เว้าบ่ได้ ลาวก็เลยเฮ็ดหยังบ่ได้ ลาวก็ปล่อยพี่น้อง เอาง่ายๆ ว่าสรุปว่าลาวก็ปล่อย ปล่อยแสดงว่าอยู่กันจั่งซี้เลยติ ลาวว่าอยู่จั่งซี้ล่ะ ลาวว่า อยู่จั่งซี้ล่ะ จนกว่าเพิ่นสิมีครอบครัวใหม่ หรือหมาย เว้าง่ายๆ ว่าคือจนกว่าเพิ่นสิมีเมีย เพิ่นไปทำงาน จนกว่าเพิ่นสิพ้อผู้หญิงคนใหม่ที่แบบว่าไปใช้ชีวิตเป็นครอบเป็นครัว แยกตัวออกไป ถ้าเกิดเพิ่นบ่แยกตัวออกไป ก็ต้องรับชะตากรรมนี้ อยู่กันไปแบบนี้ ต้องการมื้อใดก็เข้ามาหา ถ้ามื้อใดบ่ก็เสย แต่เสยไผเสยมัน อยู่ภายในบ้านอยู่แบบนี้ตลอดไป ถ้าเกิดว่าเพิ่นบ่มีเมียใหม่ ถ้าเกิดว่าบ่มีเมีย ถ้าเกิดว่าบ่ฮักบ่ชอบไผ บ่คิดว่าสิมีเป็นเมียเป็นตัวเป็นตน คือเว้าง่ายๆ ว่า ก็คือทนไป หมู่เจ้าเคยเห็นบ่แบบนี้ ข้อยก็บ่เคยเห็นในลักษณะนี้เด้ แต่ว่าข้อยเคยเห็นนั่นคือว่าลูกน่ะ เว้าง่ายๆ ว่า ลักษณะเพิ่นติดเพื่อน เสเพ คบเพื่อนที่บ่นำพาไปทางจุดเจริญรุ่งเรืองน่ะนะ ที่ทางที่ดีนะ เอาเบิดซุอย่างแล้ว แล้วสติสตังค์เพิ่นแบบว่าบ่แม่นเป็นคนปกติ บางครั้งก็ค้าง ตาค้างถลอก บางครั้งก็เออเร่อ บางครั้งอันนั้นแหละ เพิ่นก็เข้าไปหาแม่ ข้อยเคยเห็นตัวนี้ เคยเห็นชีวิตจริงเด้ ข้อยเคยเห็นชีวิตจริง แต่ว่าลักษณะนี้อะ คือข้อยบ่เคยเห็น แต่ว่าข้อยก็ได้เรื่องมาเว้าให้พี่น้องฟัง เอาเป็นว่าข้อยเล่าให้ฟัง บ่ได้เว้าให้เชื่อ เรื่องราวแบบนี้ข้อยบ่ได้เว้าให้ไผเชื่อ เว้าให้ฟังเฉยๆ แต่ถ้าจะเป็นอุทาหรณ์ เป็นข้อคิด ว่าอย่าพากันเฮ็ดเด้อ สิ่งดีบ่ดีหมู่เจ้าฮู้บ่ อันเนี้ย จุดประสงค์จั่งซี้มากกว่า บ่ได้สนับสนุนหรือบ่ได้เห็นด้วยแต่อย่างใดนะคะ หวังว่าสิเข้าใจกันเนาะ เรื่องราวนี้ก็จบประมาณนี้พี่น้อง ก็คือว่าดำเนินต่อไป จนกว่าลูกสิมีเมีย แต่งงานไป ลาวว่า ผู้เป็นแม่เนาะ คือข้อยก็เข้าใจเด้ว่า คือแบบว่า บ่ว่าสิชั่วปานใดก็ลูกเจ้าของจั่งซี้นะ ก็ฮัก บ่ว่าสิดี บ่ว่าสิเป็นคนที่คนอื่นซัง แต่ว่าผู้เป็นแม่นี่จั่งใดจั่งใดเนี่ย ก็อภัย อภัยให้ได้เบิดซุอย่าง อีหลี มันเป็นเรื่องจริง หลายๆ คนที่บ่นั่นก็สิบ่เข้าใจเด้เนาะ สิบ่เข้าใจถึงข้อนี้ โดยเฉพาะคนที่บ่มีลูก โดยเฉพาะที่คนที่บ่ทันมีครอบครัว ก็สิบ่ทันเข้าใจหัวอกของคนผู้เป็นแม่จั่งซี้นะ เอา อย่าเว้าหลายมันยาวพี่น้อง เรื่องราวนี้จบลงแล้ว หรือว่าผู้สิมีเรื่องหยังมาเว้าให้ฟังอีกเนาะ ส่วนคลิปนี้นะคะ ไปแล้วนะคะ สวัสดีค่ะ